বিশ্ব খবরত আজিয়া মূল শিরোনাম ঈদর দিনত ট্রাম্প চাচু আমেরিকা আজিও এই ঈদর দিনত ইরানর উপর আলু ফটর মাইরগে, হরমুজত আলু ফটর মাইরগে। ইরানর উপর আলু ফটর আইয়নর ফরদি সাজাতে প্রতিবাদ হিসেবে কুয়েতত বিমান বন্দরত আলু ফটর মাইরগে ইরান। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। অনারা চাইতে লাইগ্গন বরগাল to all Facebook page এবং ইউটিউব চ্যানেল। অনারারে বেক্কুনরে ঈদ মোবারক। আঁই কামাল উদ্দিন, বিস্তারিত। আজি এক্কান ঈদর দিন। ট্রাম্প চাচু, নেতা কাকু, ইতারার ফেশা অইয়ে দে কি মুসলমানর যেদিন যে কোনো বড় অনুষ্ঠান, বড় কিছু অনুষ্ঠানর সময় তারা আলু ফটর মারন। ইয়ান অইয়ে দে ইতারার নীতি। ইতারা সভ্য নয়, ইয়ান অসভ্য তারার। তার কারণে এতরিম্বর আলু ফটর মারে, যুদ্ধবিরতি চলে আর এর ভিতর দুম গরি হাইয়ো ইরানরে মারি দিয়ে, ফরো ইরানরে মারি দিয়ে, অনরও ইরানও ফাল্টা আক্রমণ গইজ্জে হারে, নেতা কাকুর বাহিনীরও গইজ্জে, ট্রাম্প চাচুর বাহিনীরও গইজ্জে, মধ্য রাষ্ট্র দেরি। সুতরাং আজিও এন এক্কান ঈদর দিন, কোরবানি ঈদর দিন আজিও ভোর সকালে হরমুজ হওয়ারত এরে আলু ফটর মারি দিয়ে এবং ইরানর বন্দর আব্বাসিত এরও মিসাইল মারি দিয়ে। কিন্তু বাঘর বাইচ্চা বাঘ ইরান একদম চুপ আছিল, 4 ঘন্টা হনে কিছু ন হয়, 4 ঘন্টা কিছু ন হয়। কারণ কি জানন না? 4 ঘন্টা ধরি আজি ঈদ, ঈদর নামাজ আদায় অইয়ে, বেক কিছু অইয়ে, এরপর 4 ঘন্টার পরে ইরান আজি সরাসরি এমন ভাবে মিসাইল যিবা মাইরগে, কুয়েতর জমিনত যাই এরে বিমানবন্দর যিবা আছে, ইবারে একদম এলোমেলো গরি ফেলাইয়ে। অনারা খোঁজ খবর লই চাইবেন, যে কোনো গণমাধ্যমত খবর চন, আঁর হতার লয় মিল আছে নে। কিন্তু মগর নছরবান্দা ইরান, ইরান নছরবান্দা, ন ছাড়ে। আসলে এর মূল পয়েন্ট অইয়ে, অনারা এক্কান জিনিস গভীর মনোযোগ দি আঁর হতা উনিবেন না। যুদ্ধ বিরতি চলের, আবার দুম গরি আবার আক্রমণ গইত্তো। ইন কি ইরানে গরেদ্দে নে, ইন গরেদ্দে নেতা কাকু, ট্রাম্প চাচু। তারা নীতি অইলে, ইতারার ভিতর আদর্শ কি আছে? ইতারা 2 দিন আগে অনারারে জানাইলাম, ইতারা হয়েকখান মুসলিম রাষ্ট্র, ট্রাম্প চাচু চাপ দিয়ে দে মুসলিম রাষ্ট্র, হয়েকখান মুসলিম রাষ্ট্র হদ্দে কি নেতা কাকু দেশর দখলদার বাহিনীরে, নেতা কাকু ইসরায়েল নামে ইয়ানরে স্বীকৃতি দিবার লাই, দেশ ইয়ান স্বীকৃতি দিবার লাই, সঙ্গে সঙ্গে পাকিস্তান হদ্দে নো। সাথে সাথে পাকিস্তান হই বেরিয়ে নো, নইদ্দুম। যতক্ষণ পর্যন্ত ফিলিস্তিন রাষ্ট্র যিয়ান আছে, ইয়ানরে স্বীকৃতি ন দিবো, ততক্ষণ পর্যন্ত নেতা কাকু দেশ ইয়ানরে স্বীকৃতি দিতাম ন। বাঘর বাইচ্চা পাকিস্তান এখন সৌদি আরব কি খেলা খেলেছন। সুতরাং ট্রাম্প চাচুর সাথে যে কোনো প্রকারে যদি এর শেষর দিকে, একদম শেষর দিকে, বর্তমান যুদ্ধ পরিস্থিতির শেষর দিকে, ট্রাম্প চাচু এমন ভাবে চাদ্দে কি সৌদি আরব, কাতার, তুরস্ক, পাকিস্তান, মিশর, আরো হয়েকখান রাষ্ট্র, হয়েকখান রাষ্ট্র, ইন যদি ট্রাম্প চাচুর হতা উনি যদি স্বীকৃতি দি ফেলায়, দখলদার রাষ্ট্র ইয়ানরে যদি স্বীকৃতি দি ফেলায়, দুম গরি কি দিবো? মিডিয়াত আই, ট্রাম্প চাচু হইবো, চ, এতদিন যুদ্ধ গরি কিছু গরি ন পাইল্লো, আঁই তোল্লা বুলি রাষ্ট্র হিসেবে স্বীকৃতি লই বেড়াই, মুসলমান অক্কল তো কিনা গোলাম, আঁরার হাছে বেচা গিয়ে, এই লোক পলিটিক্স খেলি বেলা ওই দিকে, মগর ইয়ান অইতো ন দিবো। ইয়ান অইতো ন দিবো দে, ইয়ান তো ফোন অলরেডি পাই, 2 দিন আগেও পাই, ইয়ান অনারারে জানাইলাম, আজিও তথ্য ইয়ান পাইলাম। পাকিস্তান এবং কি সৌদি আরব না যে তো হইয়ে, মুসলিম রাষ্ট্র আরগুনো না হই বেরি, স্বীকৃতি ন দিবো বুলি হইয়ে। কিন্তু সৌদি আরব ধরাইবে ঠিক আছে। সৌদি আরব যতক্ষণ পর্যন্ত ফিলিস্তিনরে স্বীকৃতি ন দিবো, ইতে দখলদার বাহিনী রাষ্ট্র ইতে, ততক্ষণ পর্যন্ত ইতারে কেনে হারা দিয়ুম। তো এক কথা পাকিস্তান ইয়ত আর অন্যান্য মুসলিম রাষ্ট্র যিন আছে, ইতারা অইদে এক কথার ভিতর আছে। আজি যিবে ইরানর পক্ষত্তুন কুয়েতত যাই, মিসাইল মারি ইতার বিমান, হারে কুয়েতর মার্কিন যুক্ত বিমান বন্দরত এর বিভিন্ন জাগাত ছাই গরি ফেরি বুলি হদ্দে, ইয়ান যেন তেন ব্যাপার ন। এখন তো মধ্যরাষ্ট্রত আরব ইতারার ভিতরে তো এখন হামানি উঠতি। বেশি হারাপ লাগবে হাত তুলতাম না। আরব আমিরাত্তুন ইতে তো ইসরায়েলর নাম ন হইদ্দেরি। ট্রাম্প চাচু নেতা কাকুর ইতার লয় জোট অই গিয়ে গো। ইতে তো এখন হাঁফার। নিশ্চয় এই যার হনো কুয়েতর মতন আঁরে মারা দেন না। সৌদি আরবর মেত্তু না, আঁই জানাই দিলাম অনারারে। সৌদি আরব ভিতরে ভিতরে সুন্দর, ভিতরে ভিতরে ইরানর লাইক ওই যার গোল। ওমানর মোটো মেত্তু না, মারলে ফাতর ফাতর মারিবো দে। মগর ইবারত এন ভাবে মারিবো ইরানে, হারে আরব আমিরেরে একবারে তামা গরি ফেলাইবো। ভাই, অনেকে অনরা আরব আমিরের ভিতরে অনরা আঁর ভিডিও চন দে মানবিক জাফর মিনু ফাউন্ডেশনত্তুন, প্লিজ ভাই, অনরা অনেকে গুসসা ন অইবেন। ইবা ফেস উগ্গো, ইবা ফেস অইয়ে দে আর উগ্গো।